วัสดีค่ะ มื้อนี้ป้าแดงสิมาเข้าครัวเฮ็ดอันนี้ให้เพิ่นกินเนาะค่ะเนาะ ผัดเปรี้ยวหวาน ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ขอบคุณทั่วโลก ขอบคุณทุกการติดตาม ขอให้เจริญรุ่งเรืองไปทางหน้า ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมสเด้อค่ะเด้อ ขอบคุณเพื่อนใหม่เพื่อนเก่า ขอบคุณทั่วโลก กดไลค์กดแชร์ให้ป้าแดงเนาะค่ะเนาะ กินบ่บกจกบ่ลง ให้เจริญรุ่งเรืองก้าวหน้า สุขภาพแข็งแรง ป้าแดงเฮ็ดกับข้าวก่อนเด้อค่ะเด้อ มันสวย เพิ่นสิเอิ้นกินกับข้าว ผมป้าแดงเพิ่งอาบน้ำสระผมมาใหม่ๆ เนาะค่ะเนาะ คอกผมก็บ่นั่นปานใด ขอบคุณหลายๆ เด้อค่ะเด้อ ขอโทษขออภัยอันใดผิดพลาดประการใดก็ได้ ป้าแดงเฮ็ดกับข้าวก่อน เพิ่นสิเอิ้นป้าแดง เฮ็ดกับข้าวขาดบ่ได้ก็คือเกลือเนาะค่ะเนาะ นนี้ป้าเดือนผัดเปรี้ยวหวานแล้วแล้วเนาะค่ะเนาะ ป้าเดือนสิขออนุญาตไปเสิร์ฟข้างในแล้ว ป้าเดือนสิกลับมาผัดกะเพราอันนั้น กะเพราขนมเส้นเนาะค่ะเนาะ อันนี้ขนมจีนเนาะค่ะเนาะ ป้าเดือนสิผัดกะเพรา กะเพราขนมจีน ผู้ใดอันมักเผ็ดก็ใส่เผ็ดก็ได้เด้อค่ะเด้อ ผู้ใดมักอันใดก็ใส่อันนั้น นี่ของป้าเดือนเบิดแล้ว นี่ผัดกะเพราขนมจีนแล้วเนาะค่ะเนาะ เห็นบ่เนาะ เนาะ อันนี้บ่เผ็ดปานใดเด้อค่ะเด้อ อันนี้บ่เผ็ดปานใด คันผู้ใดมักเผ็ดก็ใส่พริกหลายๆ เนาะค่ะเนาะ ใส่กะเพราหลายๆ แซ่บดี ขนมจีนผัดกะเพราเนาะค่ะเนาะ แล้วแล้ว ป้าเดือนกะสิลาส่ำนี้ก่อนเด้อค่ะเด้อ เพิ่นสิเอิ้นป้าเดือน ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกการติดตามเด้อค่ะเด้อ เอาเท่านี้ก่อน ขอบคุณหลายๆ ที่มาชมมันให้ป้าเดือน ขอโทษขออภัยอันใดบ่สะดวกสบายก็ได้ บางเทื่อเพิ่นก็เอิ้นป้าเดือนก็แล่นเข้าแล่นออกอยู่เนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ขอบคุณทุกการติดตาม ให้อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ให้เจริญรุ่งเรือง ทำมาหากิน กินบ่บกจกบ่ลงเนาะค่ะเนาะ ให้สุขภาพแข็งแรงทุกคน ร่ำๆ รวยๆ เงินทองเด้อค่ะเด้อ เฮ็ดบ่สมพอได้ก็ให้ได้ เฮ็ดบ่สมพอรวยก็ให้รวย เฮ็ดอิหยังก็ให้ไปง่ายมาคล่องเนาะค่ะเนาะ เอาไว้ติดตามคลิปหน้าเด้อค่ะเด้อ คลิปนี้เอาเท่านี้ก่อน ขอบคุณทั่วโลก ขอบคุณหลายๆ ที่กดไลค์ กดแชร์ กดติดตามป้าเดือน เพื่อนใหม่ เพื่อนเก่ามาก็ขอบคุณหลายๆ เด้อค่ะเด้อ เพื่อนใหม่มาก็ช้าๆ ได้พาเล่มงามเด้อค่ะเด้อ มาให้กำลังใจป้าเดือนเบิดทุกคน ขอบคุณหลายๆ น้ำจิตน้ำใจ ในอ้อมอกอ้อมใจของพ่อแม่พี่น้องเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจหลายๆ เด้อค่ะเด้อ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็เอาไว้เท่านี้ก่อน ป้าเดือนก็สิไปเฮ็ดนั่นข้างในก่อนเนาะค่ะเนาะ อันใดบ่สะดวกสบายก็ขอโทษขออภัยเด้อค่ะเด้อ ขอโทษหลายๆ มื้อนี้ก็ป้าเดือนก็ฮ้อนๆ มื้อวานก็ฝนตก มื้อคืนนี่ก็ตกแหน่อยู่ หั้งตกบ่แฮงเนาะค่ะเนาะ สวัสดีค่ะ